ม่ไม่ก็ตู้ไตรให้สู้หนึ่งนะตู้ไตรตามตรีกรัมนั่งไม่อีให้ควักไรสู้ยังสู้หนึ่งนั่งอีไม่สู้เนาะอมินตรีจรันแน่อมินอะไรเห็นเต้าอะไรนั่งเอออมินเห็นเต้าน้อยตรีมากนู่นให้ไม้เกิดมือยมานักข้าเชื่อมพายจะไทยยมาตุ้มันตรีจะเอามวยยมโยลุมันปีเมินยมโยลุยปีมันต้องเต็มมันม้วนบุญไม่ขายกลายหมกมองยมมันไส้สับยมาหนุ่มลุมันปีตัวมวยมันไอ้เนี่ยก็กลุ่มนัดด้วยเจ้าจะสมองเป๊กไอ้แม่ลูกไอ้จำถึงเบ้าเต้าเต้าบาดเต็มเต้าน่ะสักหนึ่งวันไตรแต่สุดยะออสีซะสงสัยมาผมด้วยยืนเลยนึงว่ะแต่ไอ้เนี่ยหนักด้วยกองมือสี่ยอดคุยของน้ำมีออสีร้อนเหรอไม่ชายลูกตัวใครเถอะฮะกลมกลมไอ้กลมฮะกลมก็กรอบฟรุตตาตีรู้เชียดพายเชอร์ขนมสลบชงั้นกันไตหยามกันไตจวบเจิดเฮ้ยขมายถ้าขมายขมายแมนจะเปียกมิงจันเอ้ยมิงไม่ขโมยมิงก็มิงเองนะแต่ขมายดามตะไรกระมังใจมันจะมาไรฮะขมายจับตั้งจ้าเฮ้ยทำไมจะขโมยเฮ้ยยังกอดดังนั้นมิงเฮ้ยแต่มิงจะตามรอต่อไอ้เนี่ยมีเรื่องอะไรจะเทท่าไหมหนูยังฟ้าชะมอยเดือกรำดำตรีกรำมั้งยิ้มตัวอ้อยหมดดำตรีกรำเอ๊ะแต่ประเดี๋ยวมีการงี้ทำไมไอ้ขยมนั่นปะเนี่ยต่อยืนตะการดำตรีกรำมึงเจ้าอีอือเอาตัวกลายนี่ขโมยโลตะหาวขี่ส้มตัวเตี้ยวุ้ยอ๋อเติมไหมขนมนั้นมีกับน้ำปะมึงกำเชื่อแจ็คไปขี่ตัวตัวมาเติมมือเยอะแต่อาตันอยู่ไวนะก็มาคอยมุกนี่กับไวเติมได้เติมเติมติดไอ้ชาเอ้ยนี่ตามชื่ออะไรเว้ยตะบืนตะวุ้ยนี่อ๋อดิน้ำมือเยอะจังขี่บางชูนมองเดี๋ยวจับไปนะตะบืนขโมยไอ้มาที่นี่เป็นกายมึงยอมมาตามเลยตามชื่อดิเว้ยนี่จับกลับไปมึงตัวเว้ยเอ้ยอ๋อดิน้ำมือเยอะโอ้ยกัดไอ้เว้ยเฮ้ยตนาวันไหนยืนไหมเฮ้ยมือได้จับไว้ยังไม่จับเยอะมันบ้านแบบปีนไอ้เต้ไม่แต่ไอ้เต้ได้แบบปีนยังมั่นจังรถนะไอ้เท้าจอบกูดมึงจะยิงใจดำก้อนโอ้ยจับใหญ่จับใหญ่ตั้งหัวมึงไอ้เงี้ยประเหินนะยืนนั่งสำหรับไอ้เจ้าก็ไปไอ้ชิคาตาแลนด์กูนี่ซะแล้วมีไอ้โฮบอนไหมโอ้มาเยอะสกอปรับฟรุตตี้มาได้ตาแน่โอ้สกอปรับฟรุตตี้ยอมมาจะทำสกอปรับฟรุตตี้ยังไงใหม่ยอมมาก็โจจะได้ไหมไม่ก็โจจะได้ตามไทยเข็มให้ไทยไหมแน่ก่อนตามไม่ดังอ่ะตามดังอ่ะมึงขโมยลงสหาวนะไม่ก็เจ๊จังยังพูดไม่ได้มิงไอ้มอสงานงานจังมึงพายนะไอ้มึงเนี่ยปงแต่งใจเรื่องขโมยแหวดังไงขโมยจ้ะนั่นนึงอะหลงสาวนะสาวนะดังพ้องมีโอ้ยปากมึงแหวดังอะฉับตกเตะเต้าติดขโมยนึงหลงอะมาพงอาการเลยมึงเต้าสลายมีใครสกอกรอบมีมีกายกมวยมีเพชรกอกรอบมีออกก็ได้วิดีโอนี้น้อมาจูนได้สกอกรอบฟรุตตี้สกอกรอบฟรุตตี้มี
ានច្រើនរសជាតិដូចជារសជាតិព្រីងរសជាតិស្វាយអំបិលរសជាតិត្របែកអំបាម្ទេសរសជាតិអំបិលហើយរសជាតិកូលិនប្រៃអំបាម្ទេសរសជាតិក្រោយពោះសត្វលីអំបិលស្កោក្រោហ្វ្រូតទេផលិតនៅប្រទេសកម្ពុជាតាមស្តង់ដារចំណីហាពិភពលោកមានរសជាតិឆ្ងាញ់ប្លែកបែបផ្លែឈើក្នុងស្រុកមាននៅលើទីផ្សារហើយសម្រាប់បងប្អូនអាជីវកម្មចង់បកដំនឹងគ្រាសូមតំណាក់ទំនងតាមលេខទូរស័ព្ទខាងក្រោមនេះអេលីណាឆ្លងឆ្នាំអញទៅណានេះមែនហាត់ដើរក្នុងមុងដើរគ្នាហ្នឹងណាអឺលំហាត់រាងកាយអញទៅហើយនៅអូនៅផងចង់ទៅដល់ថ្នាក់ចម្លងគេទៅហឺតោះអូយអូយថាអីមកទីនេះទៅអីញោមមកចង់ទៅរៀនជាមួយពួកឯងដែរអូបានតាពួកឲ្យគ្នាទៅរៀនផងមែនទេមែនទេមែនហើយតែយឹងទៅហ្មងណាតោះអេគ្នាឃើញឯង2ថ្ងៃហើយហើយឯងឈ្មោះអីគេញោមមកឈ្មោះឈួយឈ្មោះចម្លែកហើយនិយាយហិងចម្លែកទៀតហើយប៉ាម៉ាក់ឯងណាប៉ាម៉ាក់ខ្ញុំនៅអេពីនេះឯងនិយាយមួយណាគេនេះមិនប្រាក់ខ្ញុំថ្មីឯងអេណាឃើញផងមនុស្សប៉ុនមនុស្សមកមិនឃើញតែយឹងទៅហ្មងណាមកឈ្មោះមកអូទីមានងាយក្បាលទៅអូកៃណាណៃក្មួយខ្មោចយើងនៅគៀងក្មួយឯងហ្នឹងមិនទៅទៅដល់ហើយអត់ជួយបីអ្នកម៉ៃកូននេះហ្មងហីគេមនុស្សសោះថាគេខ្មោចមែនអត់មែនហើយបីគ្នាទៅមុនឯណាជួយមានដឹងថាលីណាកាត់អេហ្នឹងមិនទៅហ្នឹងអត់ដឹងផងខ្មោចខ្មោចអាយអូរីម៉ាអូយអូលោកដេកខ្មោចមកឯងក៏ដេកខ្មោចដែរអើយខ្មោចដើមធ្វើក្រុមហ្នឹងឡងសហដល់ហើយមែនហើយអាអាយក្លាយខ្លាចនិយាយស្យោអាប់យល់រកគ្រូខ្មោចមែនទេអូនឹងហើយខ្ញុំរកគ្រូខ្មោចនឹងមែនគ្រូខ្មោចនឹងហើយយងមកចាប់បានខ្មោចជនខ្មោចខ្មែរនឹងខ្មោចជប៉ុនកុំថាឲ្យបេសាច់បេសួយបេសាច់ក្នុងភួយក៏យងចាប់បានដែរគ្រូជួយកូនខ្ញុំផងតោះយើងតោះលោកគ្រូកន្លែងនេះហើយដែលខ្មោចនឹងហើយចាប់កូនខ្ញុំខ្មោចយ៉ាងណាចាប់ចេញមកអើយខ្មោចហើយមិនក៏ខ្មោចឯងឯងចាប់កូនខ្ញុំអញ្ចឹងយើងចាប់គេដែលសារតែគេបំពានយើងគេបំពេញយ៉ាងម៉េចចង់ដឹងអេម៉ាឡាមិនស្ទុយធេលក់នោះមកនេះយើងរូមិនសិនអើយខ្មោចអើយដល់លេងកូនខ្ញុំទៅខ្ញុំនេះសុំអង្វរកុំនិយាយច្រើនមិនគេសេចក្ដីណាគ្រូយើងដល់ដើមត្រីកិនមិនចោលអាគ្រូបោកយើងឲ្យមិនចោលសម្លាប់ឯងទេបោកយ៉ាងម៉េចអូអូមកលោកគ្រូចាប់លោកតើនៅតារ៉ាមកក៏មកប្រតិបត្តិខាងណែបែនណែអូអូស្តាប់លោកទីអឺយូយូថាពួកយើងមុខដូចខ្មោចមែនតើណាមិនអាចថាម៉េចបើមុខដូចខ្មោចថាអីថាទៅសំខាន់ស្គាល់គ្រប់ព្រោះតាទីឡោបាច់ជាឆ្ងាញ់មែនអើយម៉ែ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 ញោមមកឃើញខ្មោចដើមត្រីក្រឹងអើយម៉ែថាមែនមែនម៉ែខ្ញុំខ្លាចទៅពេលលឿនចឹងហើយឥឡូវយើងធ្វើម៉េចចៅអើយមែនទេម៉ែតិចវាលេងនៅដើមត្រីក្រឹងមិនអត់ផ្ទះយើងអូយឯងកុំនិយាយចឹងមកទាំងត្រីដល់ហើយចាបាយក្បាលខ្ញុំចាញ់ខ្ញុំឈឺណាខ្ញុំបីនឹងខ្មោចផងហើយខ្មោចអែមកបញ្ញាក់មីងតែអីខ្មោចហើយខ្មោចនឹងណាដើមត្រីក្រឹមដើមត្រីក្រឹមអូយ
มาดึงนางเอาไปโลกขยมได้ให้พี่จับมันแปะขยมเต้าไอ้ตาขยมได้ไอ้ดิอาการิกันแต่สาวเต้าสาวเต้าไอ้ทำไมยังอาการิมีแต่สะแม่นางเต้ายังจะมวยขมายนั่งยังจะมวยขมายนั่งแม่ขมายทำไมต้องม่แล้วอีน้องดังกาบ้านยายเต้ไอ้ยายไปยังไงกลาจ้าลุยมิงปปันนั่งก้อนยายกาได้มาตัวขยมมิงมาขมวยตัวไปมิงมิงมาอ๋อมาจากดาวตรีกระหม่อมเนี่ยฉับใจมาเฮ้ยเรายังไม่ได้เลยจะมาเนี่ยจ้างส่งมาเนี่ยดอกเล็งกองขยมบ้านแต่ไอ้เจ้าเด็กสั้นอย่างนั้นยังท้าทั่วบ้านประปีเยอะประปีง่ายระเบียบบ้านจะจับเชียดบ้านยอมมาพร้อมเฟอร์ตามขมาเข็มส้มสู้มวยบ้านออดบ้านไอ้จ้างสู้ไอ้ไม่บ้านเจ็ดขมอยมันโดนดานตรีกลมนังเว้ยแม่นังขยมมะเติมมาได้ยังหมดบ่บ้องตั้งปีมตอนนังได้มึงมาเลยได้ซาแต่กอร่าจื้อปีสมได้ครูเตี้ยปุ๊บวีขยมมาได้จัดชาโกนยังซอมาวีขยมมาก็มาได้จัดได้แต่เธอไม่เบื่อจะมันโยโกนแต่เจ้าประกอบจะเติมสับแต่ครูซาโดยจะปีครูเตี้ยยังบ่มีจิตใจแม่นปัดนะสมกูนะกัดจิตกูมาได้ตีนตามปัดระงนังจังซ่อยมาอันนัดขมาอิดาเลยไปบ้านนังบวบวัดนังเฮ้ยยมจังติยมตีนี่อัดไอเตของขมาอิยังอ่ะหนึ่งทั่วบนหนึ่งตื่นกับสาวไอ้ไอ้ก็เอาเชือกกราวจูบปุ่งมาได้จัดอับไรเตียดกรอนแต่เปียกครูเตียประมาณมัดซะเฮียนบ้าบองโกนเจ้าได้ยืนตรงนั้นฮะไม่อามาอามาตายตายมาอารมณ์มาขยมาลีเนี่ยต้องเอาคะแนนสันให้บ๊ายบายบ๊ายบายสกอร์กรอบฟรุตตาตีรู้จิตปริงชิ้งหลุดดัดออสเตีย